행복을 줄 수 없었어. 그런데 사랑했어. 네 곁에 담이 머무르 내 욕심을 용서했지만 가만히 많이 남았어. 약하게 태어났어. 미안해. 그래서 널 보내려고 해. 언젠가는 돌아갈게. 사랑할 자격까지 나에게 너의 곁으로 돌아갈게. 행복을 줄 수 있을 때 아빠로 안녕. 잠시만 안녕. 언제나 위태로운 날 그런 내가 널 사랑했어. 외로운 고독이 두려워. 빨리 보내기 하네. 사는 게 참 힘들었어. 널 보면 안 견뎠어. 허나 내게 보여줄 수 없는 내 삶 이별로는 지키려 해. 언젠가는 돌아갈게. 늦지 않게 돌아갈게. 널 많이 사랑하니까 아파도 안녕. 슬퍼도 안녕. 머리가 톡톡해서 옳은 하면서 비판을 자주 하는 사람보다 가슴이 따뜻한 무언가를 나누어주려고 공유하는 사람, 친구의 한일도 품어줄 줄 아는 사람, 삶의 고통을 민감하게 느끼는 사람이 되세요. 저 좋아하는 분입니다. 나는 나를 위한 나로 살아갈 수 있다. 좋은 글인 것 같아요. 나는 나를 위한 나로 살아갈 때 행복한 것 같아요. 돌아갈게. 사랑할 자격까지 나는 되어 널 곁으로 돌아갈게. 행복을 줄 수 있을 때 아빠도 안녕. 널 위해 안녕. 기회는 힘든 일로 변장하고 우리를 찾아온다고 합니다. 그래서 우리는 기회를 알아보지 못한다고 합니다. 친구님들 힘든 일이 있을 때는
그때가 기회가 우리한테 온 거라고 합니다. 당신의 그림자는 당신만 따라다닙니다. 당신이 하는 생각과 당신이 한 말은 운명이 되어 그림자처럼 당신을 따라다닙니다. 제가 좋아하는 글인데요. 유진아 글 좋아합니다. 유진아님의 글 정말 좋아해요. 벽은 여러분이 아니라 그 꿈을 진정으로 원하지 않는 사람들을 막기 위해서 있다고 합니다. 친구님들 오늘 저녁 맛있게 드시고요. 오늘 하루 종일 축제를 하는 시간 함께 만들어주셔서 감사합니다.